เกิดเรื่องจนได้ อดีตนักร้องเจ้าปัญหา ปัจจุบันย้ายมาอยู่อลังการโชว์ ก็ยังเฮ็ดคือเก่า จนเฮ็ดให้พิธีกรอยู่ในวงโพสต์เดือดตำหนิติเตือนอย่างแฮง ซัดกันอยู่ในสื่อสังคมโซเชียล FC แฟนคลับเสียงแตกว่าบ่ควรโพสต์ตำหนิติเตือนกันอยู่แบบนั้น เจอสวนกลับบอกว่าน้องโพสต์แขวะข้อยก่อนเด้อ แจกปั๊บ งานนี้จะเป็นแนวใดต่อ คลิปนี้พากันมาวิเคราะห์ ทักทายสวัสดี FC แฟนคลับ มาพบมาพ้อกันกับเจเบาลาว ช่วงสายๆ บ่ายๆ ก็แล้วกัน คันสิว่าช่วงเช้าๆ มันก็บ่คือเนาะท่านผู้ชม ปกติเจเบาลาวจะลงคลิปประมาณ 7 โมง 7 โมงครึ่ง 8 โมง ช้าสุดก็จะอยู่ในราวๆ 8 โมง แต่ว่ามื้อนี้พิเศษแหน่จักหน่อยหนึ่ง ก็คือเจเบาลาวบ่มีเวลา หาก็ว่างๆ นี่ก็ฮีบแล่นมา ก็หวังว่าจะได้เฮ็ดคลิปอายๆ ธิดาลาวฮักแพงอุ๋งอิ๋ง แต่ดันมาเจอข่าวนี่ มันเด่นกว่าหมู่ กลายมาเป็นประเด็นแหมท่านผู้ชม ศิลปินคนหนึ่งอยู่ในวงอลังการโชว์ หรือว่าวงเสียงวิหค 2 เนาะ ถูกตำหนิติเตือนอย่างแฮงจากผู้ที่เขาเอิ้นว่ามีตำแหน่งเป็นพิธีกรเนาะ มีตำแหน่งเป็นพิธีกร เกี่ยวกับเรื่องโชว์ของศิลปินคนหนึ่ง ศิลปินคนนี้หลายคนก็มักจะเอิ้นว่าศิลปินเจ้าปัญหา คันว่าบ่เกิดประเด็นดราม่า คันบ่เกิดปัญหา จะบ่เอิ้นว่าศิลปินคนนี้ ย้ายวงมาแล้ว ถ้าจำบ่ผิด หนึ่ง สอง วงนี้เป็นวงที่ 3 อาจจะมีวงที่ 4 อาจจะมีวงที่ 5 คันถ้าหากว่ายังเกิดประเด็นแบบนี้อยู่ แต่ว่าก็ต้องขอชมเชยน้องเด้อ ตั้งแต่ตอนนั้นน่ะ ผู้จัดการใหญ่นะ หรือว่าลุงใหญ่จัดการประเด็นตอนช่วงนั้น ก็อยู่หมัด จนเฮ็ดให้เปิดฤดูกาลมาก็หลายเดือนเติบแล้ว ประเด็นดรามงดราม่านี่ก็บ่ค่อยมี ซบเซาห่างหายกันไป แต่มันมาเกิดเมื่อ 17 ชั่วโมงที่ผ่านมานี่ เป็นคนอยู่ในวงกันเดียวกันเองมาโพสต์ แล้วก็มีคนมาคอมเมนต์ตำหนิติเตือนว่า อย่าไปโพสต์ มันบ่เหมาะสมที่จะไปตำหนิติเตือนน้องออกสื่อสังคมออนไลน์แนวนี้ ว่าซั่นเด้ แต่เจ้าตัวเนาะ ผู้ที่เป็นพิธีกรก็โพสต์มาคอมเมนต์คืนว่า น้องโพสต์ว่าให้ข้อยก่อนใด มันเป็นไปเป็นมาคือแนวใดท่านผู้ชม นักร้องคนนี้ถามว่ามีความสามารถแม่น มีความเก่งกล้าสามารถ เฮาก็จะได้เห็นจากการฮ้องรำทำเพลงของน้องแล้ว เฮาก็จะได้เห็นความสามารถอีกอย่างหนึ่งคือการเป่าแคน คือการเป่าแคน พวกเฮาก็คิดว่าน่าจะเก่ง น่าจะเป่าได้ระดับหนึ่ง แต่บังเอิญประเด็นดราม่าครั้งนี้เกิดขึ้นจากการเป่าแคนเนาะ สมาชิกภายในวงคนนี้โพสต์ว่าจั่งใด เดี๋ยวข้อยสิอ่านสู่ฟังเด้อทุกคน ถ้าเป่าบ่ได้ คือบ่บอกตะทีแรก คือบอกว่าเจ้าของเป่าได้ กะให้เป่า เป่าบ่ถืก ทักส่วนตัวไป กะบอกว่าสิปรับปรุง แต่กะบ่ดีขึ้น เพลงสรรเสริญ ฟังมาแต่น้อยๆ ไผกะบอกว่าบ่ถืก ไผกะบอกว่าบ่ถืกนั่นแหละ บอกทุกวันบ่ซ้อมติ เวลาว่าง ทำโชว์เพื่อคอปเตอร์เด่น อยากให้โชว์ให้แม่ๆ แฟนคลับได้ภูมิใจ พอให้โชว์แล้ว ทำออกมาบ่ดี บอกกะบ่ปรับปรุง จนได้ทักเข้าในกลุ่ม บอกกะเครียด บอกในฐานะพ่อ พ่อบอกบ่ได้ สิให้ไผบอก บ่มีคำสิบอกแล้ว นาย โอ้ย ฮู้แล้ว คอปเตอร์ นอกจากความสามารถฮ้องเพลงแล้วยังแม่นเป่าแคน บัดนี้เป่าบ่ถืกเด้บัดเนี่ย เป่าเพลงนี่บ่เป็นเด้ บ่เป็นเขาก็ทักไปในส่วนตัวแล้ว เขาทำตามกฎแล้ว ทำตามสิ่งที่ควรแล้ว ทักไปส่วนตัว สัมผัสว่าเครียด เครียดแล้วก็มาโพสต์ว่าให้เพิ่นคืน เพิ่นก็ทนบ่ไหวตั๊ว ออกมาโพสต์อยู่ในสื่อสังคมโซเชียลเลยบาดเนี่ย FC แบ่งกันเป็นสองพรรคสองพวกสองฝ่าย หลังจากเห็นนะ คนนี้ ที่เอิ้นว่าเป็นพ่อฮักคอปเตอร์อีกคนหนึ่งเลยอยู่ในวงเดียวกัน ออกมาโพสต์แล้วก็มี FC แฟนคลับมาเตือนว่า โพสต์นี้ข้อยขอติเตือนนะคะ ฉันเป็นคนหนึ่งที่ติดตามคุณมาจากปู่วี ไม่สมควรจะโพสต์ว่าน้องต่อหน้าเฟซ ให้คนอื่นมาดราม่าน้อง จะถูกจะผิดค่อยว่ากัน เจ้าของวงยังไม่ออกมาว่าอะไรเลย เอาง่ายๆ นะ พงษ์เป่าแคนได้เหมือนคอปเตอร์ไหม ปาโธ่ ย้อนคืน อันเจ้าว่าน้องคอปเตอร์เป่าบ่ถืกเป่าบ่เป็นน่ะ เจ้าเป่าได้คือน้องบ่ล่ะ ย้อนคืนได้บ่นี่ ปาโธ่ มันก็ผิดกันแท้แล้วนี่ FC แฟนคลับ สัตว์เดือด ว่าซั่น ได้เหมือนคอปเตอร์ไหม ว่าซั่น แต่คอปเตอร์สามารถทำหน้าที่พิธีกรช่วยพงษ์ได้นะ ปาโธ่ เพิ่นบอกว่า พงษ์เป่าแคนบ่ได้ดอก อันส่ำพิธีกรน่ะ คอปเตอร์เป็นก็ได้ ว่าซั่นเด้ ปาโธ่ คอปเตอร์เป็นได้แท้วะ อันนี้บ่ได้ติดตามเนาะ อย่างดูคนของเจ้าของก่อนไหม ยังต้องมองกระดาษหน้าเวทีเวลารำอยู่เลย และบางครั้งก็ร้องผิด นั่นระดับนางเอกนะ ก่อนจะพูดอะไรออกไป ให้คิดถึงผลจะตามมาก่อน ไม่ใช่โพสต์เพราะอารมณ์ จะได้เลิกติดตาม กะเพราะคำพูดนี่ละ เตือนไว้ให้คิด อย่าเป็นผู้ใหญ่รังแกเด็ก เพราะตัวเจ้าของเองกะคงฮู้คำตอบในใจอยู่แล้ว ว่าซั่นเด้ อย่ามาด่าข้อยเด้อ เพราะใครด่ามาข้อยด่ากลับเด้อ ว่าซั่น พงษ์ผู้เป็นพิธีกรออกมาตอบทันทีว่า ถ้าลูกบ่โพสต์ว่าผม ผมบ่มีทางว่าใครก่อนแน่นอน กรุณามองสองด้านนะครับ คุณอยากเห็นโพสต์ที่ลูกคุณโพสต์ไหม บาดเนี่ย คนนี้ก็มาตอบว่าไร้สาระ ควรให้โอกาสเด็กคนอื่นจะดีกว่า เสียเวลาทำมาหากินเรื่องแบบนี้ ถ้าเด็กมันรู้จักความ บ่ควรที่สิเกิดดราม่าขึ้น อันนี้ผู้นี้เข้าข้างพงษ์ได้บ่เนี่ย โอ้ย ทุกคนเอ้ย ข้อยก็ว่าอยู่เนาะ โอ้ยเนาะ FC แฟนคลับสิตีกันย้อนเรื่องนี้ล่ะ เอ้า สรุปรวมแล้วกะเรื่องน้องคอปเตอร์อีกแล้ว เพราะว่าน้องห่างหายไป มันก็เลยบ่มีสีสัน ก็เลยมาสร้างสีสันให้มันมีกระแสแหน่ซั่นตั่ว เรื่องมันจะเป็นแนวใดนั่น ค่อยว่ากันตามหลังก็แล้วกัน เพลงบ่แม่นเพลงธรรมดาเด้ เพลงอันหยังเกาะ เพลงสรรเสริญเด้ ถ้าเป่าบ่ถืก เขาตำหนิติเตือนไปในส่วนตัวแล้วบ่ฟังเด้ บ่ปรับปรุงให้เวลาหลายมื้อแล้ว เขาก็เลยมาโพสต์ซั่นตั่ว มันก็ถูกต้องแล้ว เอา FC แฟนคลับของคอปเตอร์ ของทั้งพงษ์ลำเพลิน พวกเจ้าคิดแนวใดก็ให้คอมเมนต์มาก็แล้วกันเด้อ เอา แต่ว่ายังสู้ทะเลาะวิวาทกันเลย อยู่ในวงเดียวกัน เขาตำหนิติเตือนก็ดีตั่ว คนเฮาน่ะมีตำหนิติเตือน เฮาก็ปรับปรุงแก้ไข มันก็สิดีขึ้น บ่แม่นว่าเขาตำหนิติเตือนแล้ว FC แฟนคลับก็จะโดดเข้ามากระโหมโลงด่าเขา เทื่อหน้าเขาเห็นหมอนี่เด้ กำลังสิตกอันน่ะ เหวตายเด้ เขาก็บ่บอกบ่เตือนซั่นนะ คันบอกคันเตือนแล้ว FC แฟนคลับก็สิมาด่าเขาแม่นตั่วล่ะ สิตายถิ่มฟรีๆ เด้ ฝากคลิปนี้ไว้ให้คิด สบายดี